코골이는 단순히 시끄러운 잠버릇이 아니라 수면 무호흡증으로 진행될 수 있는 중요한 경고 신호입니다. 특히 코골이가 있다는 건 기도가 좁아지기 시작했다는 뜻인데, 기도가 좁아지면 숨을 들이쉴 때 공기가 통과하면서 주변 조직에 진동이 생기게 됩니다. 이때 나는 소리가 바로 드르렁 드르렁 하는 코골이죠. 결국 코골이는 기도가 점점 좁아지고 있다는 위험 신호이며, 방치하면 수면 중 완전히 숨이 멈추는 수면 무호흡증으로 발전할 수 있어요. 수면 무호흡증은 비만, 혈압, 편도의 비대, 턱 구조 이상 등 여러 가지 원인에 의해 기도가 좁아지면서 생기는데요. 특히 나이가 들수록 근육의 탄력과 힘이 약해져서 기도가 더 쉽게 좁아질 수 있습니다. 술을 많이 드신 분들도 호흡 중추가 약해져서 더욱 위험하다고 합니다. 여기서 중요한 것이 바로 기도 근육을 강화하는 것인데요. 풍선 불기 운동이 도움이 되는 이유가 바로 여기에 있습니다. 풍선을 불 때는 자연스럽게 호흡 근육과 기도 주변 근육이 자극되어 강화됩니다. 기도가 좁아지는 이유가 바로 이 근육들이 약해지기 때문이므로 풍선 불기 같은 운동으로 이 근육을 단련하면 근본적으로 코골이와 수면 무호흡증을 개선할 수 있습니다. 실제로 연구에서도 호흡과 관련된 근육을 강화하면 코골이 빈도와 수면 무호흡증 증상을 줄일 수 있다고 밝혀졌어요. 특히 풍선불기 운동기구를 사용하면 호흡량과 호흡수를 앱과 연동해 실시간으로 확인할 수 있어서 꾸준히 운동하게 되고, 의료기기로 인증받아 더 믿음직스럽게 사용할 수 있습니다. 수면 무호흡증은 생명을 위협하는 심근경색, 뇌졸중 같은 심각한 합병증으로 이어질 수 있습니다. 그러니 기도가 막히기 전에 풍선불기 운동으로 미리미리 근육을 단련하고 코골이의 근본적인 원인을 해결하세요.